ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางเนาะ หวยลาวสไตล์พี่น้องเนาะ ของงวดวันที่ 31 เด้อพี่น้อง งวดสิ้นเดือนเนาะพี่น้องเนาะ สำหรับงวดสิ้นเดือนเนาะพี่น้อง ให้เด่น 6 กับ 7 เนาะพี่น้องเนาะ นี่เด่น 6 กับ 7 เนาะ สำหรับงวดสิ้นเดือนเนาะ บัดนี้ก็มาเบิ่งผลมันออกนำกันพี่น้อง ข้างบน 576 ข้างล่างออก 74 เป็นไดพี่น้อง ปังบ่เนาะ ถือว่าปังเนาะพี่น้องเนาะ เข้าที่ 67 76 เนาะ เข้าตัวกลับเนาะพี่น้องเนาะ นี่ เพราะมันเด่น 6 กับ 7 เนาะ ก็มาทั้งสองโตพี่น้อง ข้างล่าง 74 แต่ว่าเสียดายเนาะพี่น้องเนาะ เจาะบ่ฮอด 74 เท่านั้นก็แตกบนแตกล่างเนาะพี่น้อง ส่วนสายรูดสายวิ่งก็คงสิปังเนาะพี่น้องเนาะ นี่ 74 76 นี่เนาะ นี่บ่มีเนาะพี่น้องเนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ ก็ไปกันต่อเลยพี่น้อง งวดวันที่ 1 เมษาเด้อพี่น้องเด้อ บัดนี้ สำหรับแนวทางหวยลาวสตาร์เนาะพี่น้อง 1 เมษายนเนาะ บัดนี้ 1 เมษาเด้อพี่น้อง 68 ส่วนไผที่ปังเนาะ บ่าวภูมิก็ดีใจนำเด้อพี่น้องเด้อ ก็อย่าลืมฝากกดไลค์กดแชร์ให้เด้อพี่น้อง ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ แต่ว่าสูตรนี้มันก็เดินดีอยู่พี่น้อง นี่เนาะ สำหรับสูตรนี้พี่น้องนี่เดินตั้งแต่ 27 มา เข้ามาทุกงวดเนาะพี่น้องเนาะ นี่บ่หลุดจักงวดเนาะพี่น้อง นี่ อย่างมื้อนี้ก็เข้านี่พี่น้อง 76 นี่ บัดนี้งวดวันที่ 1 เนาะ ให้เด่น 2 กับ 3 มาเบิ่งนำกันพี่น้อง สำหรับงวดวันที่ 1 เมษาเนาะ ให้เด่น 2 กับ 3 เด้อพี่น้อง มาเบิ่งนำกันเนาะ ว่ามันยังสิเดินดีอยู่บ่พี่น้องเนาะ สำหรับลาวสตาร์เฮา เด่น 2 กับ 3 11 16 11 16 23 29 1 กับ 2 แม่นบ่นี่ มันก็ตรงกันเนาะ สำหรับตัวเด่นนี่ 1 กับ 2 66 72 78 นี่เนาะ ก็มาจับคู่นำกันเลยพี่น้อง มื้อนี้บ่าวภูมิก็สิจับกับชุดที่มันออกมื้อนี้เนาะพี่น้องเนาะ 24 24 25 26 27 นี่เด้อพี่น้อง จัดชุดที่มันออกเนาะพี่น้องเนาะ 3 มัน 34 35 36 37 สำหรับตัวเด่นเนาะพี่น้องเนาะ ภูมิก็มักนี่แหละนี่ 25 26 27 35 36 37 เนาะพี่น้องเนาะ 3 2 ได้ 5 4 5 6 สำหรับชุดสามโตเด้อพี่น้องเด้อ 546 879 เนาะ อันนี้คือชุดสามโตเด้อพี่น้องเด้อ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับลาวสตาร์เนาะพี่น้องเนาะ สำหรับเด่นก็ให้เด่นไปที่ 2 นั่นแหละพี่น้อง แต่ว่านี่ก็บ่าวภูมิเจาะให้เนาะ ที่บ่าวภูมิมักเนาะพี่น้องเนาะ นี่ บางเทื่อบ่าวภูมิเจาะให้มันก็บ่มาเด้อพี่น้องเด้อ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สบายดีเนาะพี่น้องเนาะ แล้วจั่งพ้อกันคลิปหน้าพี่น้อง สบายดีครับ